บาดนี้เขาเจ้าเห็นปลาใหญ่บ่อนเนี่ย ผู้เมื่อกี้นี่ ปลาตัวนี้บ่อนใหญ่ที่สุดในหนองนี่ นี่ล่ะ งานตึกแหหนองแบน เริ่มสิเห็นปลาใหญ่บ่อนแล้วได้ หม่องนี่ ผู้ข้าก็ลุ้นเนาะเขาเจ้า เพราะว่ามันไผได้ปลาใหญ่มื้อนี้สิมีรางวัลเด้ หนองแบนมื้อนี้ หนองแบนบ้านหนองไผ่เนาะ ผืนละ 100 ทุกสถานที่เด้ ทั้งสะดุ้งทั้งแห มื้อนี้ผืนละ 100 ไผได้ปลาใหญ่ก็ได้รางวัลนำเด้ ในฐานะได้ปลาใหญ่ว่าง่าย แต่เดี๋ยวเบิ่งก็ยังบ่มีไผได้อีกประมาณนี้ ยังบ่มีไผได้ แต่ปลาใหญ่มีเด้ บ่อนเมื่อกี้นี่ โอ้ บ่อนใหญ่แต่ได้ปานควายอยู่ บ่อนพิลึกแต่ละเมื่อกี้นี่ โอ้ จังๆ อยู่ แต่หว่านที่นั่นคือสมอยอยู่ นี่สองอันเฒ่านั้นหว่านใส่นั่นน่ะ เฒ่าใส่หมวกกับดอบหว่านใส่เมื่อกี้นี่ สองคนเนี่ย หว่านใส่ปลาใหญ่ สงสัยสิบ่ทันตามเบิ่ง อันทีมงานนั่นกรรมการมันก็เปิดเครื่องเสียง บึ้ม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 คักเท่าใด เร้าใจได้ ใครไปงานมันก็ได้ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชมเนาะ เอาเรื่องจริงผ่านจอ งานนั่นตึกสะดุ้งหนองแบน บ้านหนองไผ่แหละอันนี้ คนหลาย คนหลายเด้ คนหลายพิลึกพิลือมื้อนี้ รองจากบ้านเหล่าได้ บ้านเหล่าหนองยูง บ้านเหล่าหนองยูงหลายกว่านี้ บ้านเหล่าหลายกว่านี้ได้คน อันนี้รองจากหนองบ้านเหล่า บ้านเหล่าหลายคนน่ะ หนองก็ใหญ่ คนก็หลายมื้อน่ะ ผู้ข้าได้ไปถ่ายทำในงานบ้านเหล่าหนองยูง คนหลายจะได้ น้ำบ่หลายคือเดียวนี่ก็ได้ น้ำพอๆ กันนี่ละ อันหนองบ้านเหล่านี่ก็ครับ มันหนองแบนนั่นนี่ ลงได้ทุกที่เบิ่งแล้วนี่ ยังบ่มีไผได้อยู่ได้ปลาใหญ่นี่นะ เพิ่นนี่ผู้ข้ารู้จักเพิ่นอยู่ในเพิ่นนี่ ลุงเสื้อแดงนี่ ได้หนองไผ่รู้จักเพิ่นอยู่ ทางคนก็หลาย คนหลายแล้ว แต่บ่มีไผซูนป่าผือนะ ที่จริงป่าผือนี่แหละปลาหลาย บ่มีไผเข้าซูนในป่าผือ เอาผู้ข้าเว้าในใจซื่อ อยู่ในป่าผือนี่แหละ ปลาเด้ ว่าง่ายไปกางแหแล้วล่ะ ไล่ปลาในป่าผืออย่าคือ ปลาเข้าป่าผือแน่นอนล่ะ คิดว่าได้ ผู้ข้าเคยเฮ็ดกับมันเด้ ป่าผือนี่มันเข้าแน่นอนล่ะ มันย้านคน มันเข้าป่าผือหมดแล้ว ปลาใหญ่นี่ก็ได้ นี่แหละงานผ่าปูผ่าปลาบ้านหนองไผ่หนองแบนล่ะนี่ ผืนละ 100 สะดุ้ง 100 แห 100 ล่ะนี่ ไผได้ปลาใหญ่กว่าหมู่ได้รางวัล สามรางวัล บ่คือใช้รางวัลเบิ่งแล้ว ยังบ่มีไผได้อยู่ ตัวแรกของในหนองแบนยังบ่มีไผได้ทั้งหมดนี่ มีแต่เครื่องเสียงแล้วบึ้มบึ้มบึ้มนี่นะ ลุ้นนำลุ้นนำ ไผสิได้เนาะ ปลาใหญ่เนาะ เลียวไปทางใดก็ยังบ่มีไผได้ปลาใหญ่ได้ แต่ว่าคนนั้นหลายอีหลีเด้อคนนี่ เลียวไหนก็มีแต่คนกระป๋ำนี่แหละ โอ้ ดนตรีมันก็แฮงจันก็ได้ ดนตรีมันก็ได้ผู้ ดนตรีพีโมจันก็ได้ ป้า คัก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  นี่แหละงานตึกแหหนองแบนหนองไผ่ล่ะนี่ ไผบ่จักผู้ข้าปานทองคำเอาเรื่องจริงผ่านจอมาให้เบิ่ง งานตึกแหหนองแบนล่ะ